그대들이여, 그대는 부모의 나이를 아는가? 부모의 나이는 항상 기억하고 있어야 한다. 한 해가 더할수록 오래 사시는 것을 기뻐하고 또 한편으론 나이 많은 것을 걱정해야 한다. 늙으신 부모를 혼자 살게 해서는 안 된다. 모시고 살며 편찮은 곳은 없는지 기색을 살피고 여쭈어 봐야 한다. 젊어서는 튼튼하기가 바위 같다 했더라도 늙음이 찾아들면 병마가 함께 온다. 부모의 나이가 많으면 사소한 병이라도 소홀히 보아 넘겨서는 안 된다. 부모는 비록 몸에 병이 있어도 자식들 근심할까 말하지 않으니 지나치는 말로 묻고 흘려들어서는 안 된다. 사람의 건강은 믿을 것이 못되니 병마에게 잡히면 흙담이 무너지듯 한다. 젊은 사람은 능히 이겨낼 수 있는 병이라도 나이 든 부모는 바위를 밀치고 나와야 하듯 작은 병도 크게 앓는다. 그대들이여, 부모님의 모습을 다시 보라. 그대를 보살피는 은혜가 더할수록 그 모습은 여의고 시들어 가나니 아들, 딸 생각하는 가없는 노고, 어머니의 얼굴이 저리 변했네. 말 배워 조잘대며 천방지축 뛰어다니는 어린 아이를 보라. 비 오는 날이면 비 맞고 다니고 흙탕물 고인데 불어 밝고 재미있다 하네. 모래 바닥 진흙 구렁 내 집인 양 뛰어놀고 강으로 들로 안 간 곳이 없구나. 그대 또한 어린 시절 다르지 않았으니 씻기고 돌아서면 또다시 더럽힌다. 젖 먹일 땐 기저귀 빨아대기 바쁘더니 어머니 두 손은 마를 날이 없어라. 더러움 씻기며 젖은 손 거칠어도 무탈하게 잘 노는 것 오히려 기뻐하네. 좋은 말 좋은 것 그렇게 일렀건만 어디서 배웠는지 나쁜 짓만 골라하네. 형제 간에 싸움하고 동무끼리 다툼하니 나의 부덕이라 부모가 한탄한다.